ଲୋକଙ୍କର ବଡ଼ ସମସ୍ୟା ଅଛି ଜଳ ସମସ୍ୟା ଅଛି ମୌଳିକ ସମସ୍ୟା ମୌଳିକ ଅଧିକାରରୁ ବଞ୍ଚିତ ହେଇଛନ୍ତି ଏଠି ଜନସାଧାରଣ ପଚିଶ ବର୍ଷ ଧରି ସରକାରରେ ଅଛନ୍ତି କଣ କରୁଛନ୍ତି ଏମାନେ କେନ୍ଦ୍ର ସରକାର ଯାହା ଯୋଜନା କରୁଛି ଯାହା ପଠଉଛି ଏ ତାକୁ କେବଳ ପରିବର୍ତ୍ତନ କରିକି ନିଜ ନାଁ କହିକି ଭୋଟ ବ୍ୟାଙ୍କ ତିଆରି କରୁଛନ୍ତି ନିର୍ବାଚନୀ ତାରିଖ ଯେତେ ପାଖେଇ ଆସୁଛି ରାଜନୈତିକ ସରଗରମ ସେତେ ଉଷ୍ଣତା ବଢି ବଢି ଚାଲିଛି ଆଉ ଅଳ୍ପ ଦିନ ପରେ ଭୋଟ ନିଜର ମତଦାନ ସାବ୍ୟସ୍ତ କରିବେ ସିଧାସଳଖ ମୁଁ ଚିତ୍ର ଦେଖୁଛି ଦେଖନ୍ତୁ ଇଏ ହେଉଛି ମୟୂରଭଞ୍ଜ ଜିଲ୍ଲା চণীয়াপদা ব্লকৰ ফানি পঞ্চায়তৰ যি জমিৰাপাল ছক অঁ জমিৰাপাল ছকৰে কিভক সৈতে যি অতি ভাৰতীয় জনতা পাৰ্টিৰ বিধায়ক প্ৰাৰ্থী ডক্টৰ কৃষ্ণচন্দ্ৰ মাহপাত্ৰ সমৰ্থক সৈতে পূৰা অঞ্চল বুলুচ্ছ লোকৰ দুখ চখ মা লোকৰ বুজুচোন সিধাচখ আমি তৈয়াৰ আলোচনা কৰি আল্প দিন মাত্ৰ ৰটদদান কেতিয়াবা ৰজি আজিকালি যি তৰয পঞ্চায়ত পৰক্ৰমা কলে বিভিন্ন লোকৰ সৈতে ভেটিলে কিভ वर्तमान स्तरले साधारण जनता मनस्त गरिसारिन्छ भारतीय जनता पर्टीको भोट दबा विजु जनता सरकारको सरकार परिवर्तन गरे चबिस वर्षभित्र कनसिस काम आज लोकलाजिक सि गए समस्या बड समस्या आज दादन समस्या कहाँ घर गए पूप नाहाँ समे दादन खुटेको पढाइ विषाक्त मृत्यु विषाक्त मद म घर घर पहुँच पाँचि पाउँछ लोकों बड़ समस्या जल समस्या अच्छी मौलिक समस्या मौलिक अधिकार वंचित होती जनसाधारण ये पंद्रह वर्ष धरिकी एटी एम एल ए जीतुचार चौबीस पचिश वर्ष सरकार कौन वाले? सरकार ये कर सरकार जहाँ योजना करवल पर ही भोट बैंक या किसी भी करना तो लोक अतिष्ट आ लोक मानसिक स्तर प्रस्तुत होती जे आम पर আবার অল্প দিন রা মতদান দেখুছ আপনার জোরদার পুরা প্রচার প্রসার লাগে আশা অনেক দেখুন জোরদার প্রচার প্রসার যেতে নাকি সাধারণ জনতা আজ করছেন মনে গোটি পড়া আছে সমস্ত পরিবর্তন তো পরিবর্তন হব ওশার সরকার হব আ বিজু জনতা দল সরকার নিশ্চিন্ত ভাবে তার চার তারিখ দিন সমাপ্ত হব এবং ওড়িশ ভারতীয় জনতা পার্টি সরকার করোদিজী দেশ যশ্বী প্রধানমন্ত্রী যা কোচ সে নিশ্চিতভাৱে আমাৰ আও বৰিষ্ঠ বিজেপিৰ কৰ্মী আমাৰ জড়ি তাৰ সৈতে আলোচনা কৰে ক' কয় আজি আমি দেখুছোঁ ফানি পঞ্চায়ত আপোনাৰ জোৰদাৰ পূৰা আপোনাক মাৰাথন ৰেলি থাকে প্ৰচাৰ প্ৰচাৰ জোৰদাৰ থাকে কেতিয়া আশাবাদী অঁ এথৰ কণ পৰিৱৰ্তন হৈ পাৰিব পূৰা শয়হেৰে শয়েৰে আমি আশাবাদী অঁ পৰিৱৰ্তন নিশ্চিত হ'ব আজি যে মাহল আজি যে উদীপনা কাৰ্যকৰ্ত ভিতৰত বহুত উৎসাহ উদ্দীপনা এতিয়া যি পূৰা পঞ্চায়ত পৰীক্ষণ কৰি বুলিক আছিলে দেখিলে বহুত লোকে বহুত জছ